real life Mizoram clear to te jibai vek ole tuna hia putlunga si khuwa kan oma puvikia fa pe pathum jinga amilai rosalie ni kumsare mi khosik pui ina thua ka ti buana sa em ema chuwang chuan nun phungpang ai poina om theilowa om reng ngai nia arak arak mai heti hianin buai pui ngai ania apoi tak zet zeta entin nge hetianga aron om chhauna chan te hi tuna hianin apa kan kom don ania he video kan thir tang hian thir tu ten kan van nei zia te kan siat fia kan du le zuala tin tong trai na te po min lo sia sak rang turin thir tu duom tak tak te kan han ngen hmal bok cheu ni e Oh, puviki, ai infanu hi. Hati hian in arak arak maya khong ai thak om kho maya haya pi mal chunga te ti hian oma hei hi en ti ka tangaron om nge a pian ti ra tangaron om nge khoi huna nge pian ti ta khamin an sil masala ani hi pian ti ra tanga om chu ani lowa kal thei tan ti kum khat le chan ve tanga khos se ka tanga in tanga ni mo tin atir chon heteng mm hi chon ani long thut po thu theya chon in von chan nein ading thei ani o chon he ti hian au pa chho tel te la anak na hi aron ne chho tel te ni main ka sia o e tu no phe chon thut po thu thei loi mong in tin he ta piang ani o kum khat le chan ve a ati chon khosi puinan da ti na ani ta a he entin nge anat dan in en kolem dam do ina te in suayam o e adam lo than tir kha chon in kan kal pui ta lem lo wa o e khos khosi pa ngai anga kan ngai me mo maro chu a kum leang vel ti me ang khate nga ron ni chota ka kha chon in kan kal pui ta lung le civil te John William te kan pan ta mo chon in ai jong te po kan thleng ta o tuta doctorin entin nge an lo soi ti da kan chan soi ma in a kho sik aron na sata khan nga tinge dam do in pan pui ngal me lo emo dam do te in pe tho om se kata khar in du tok ngal me nge ke ni hi ei mon kan har sa mo tin in kal zung zung te hara heng la vela chung kho pui pan vak te kha a harani e zia om la maron pan le sia chonin ko sik pa ngai mai tura kan lo ngai a o e ngai that lo na em em pokan nei lo ni chu o ti chuanin aron na chhau zel ta sia dam do in in pan puya lung len pan pui ma sa ber ra tro o ti chuan eng tin nge an ni in doctor ten an lo soidan doctor te soidan chuanin pian ti ra tanga oma an rin ka tamo e kan in hian la sabok doctor ten en hian in o pian ti ra tanga om lo ni ti ka chianga kai ma hian in o e enge ni now chapa ngai now pa ngai tak te su thla thum hian an bok nge nge thina ni now chapa ngai chu o chon ani po hi thla thuma hina bok thla pa chon in tharu ka puna thu thla pa ni thar thasare ni o chu wang chon in pian ti ra tanga ani ti su ka pam thailo ni ke hian mo pian ti ra tang kharin han ngot sila akhua pola sikhlei nen tro akho sika tanga ron omani lom ni kum khat le chan zuya chuan doctor in a pian line na thapem min ti jiamo a pian line ko ma kai po a thap nge ani a ron pian chuwa ve le a thapa ma se an oi theilo doctor hen ma a van bua thak ve doctor ten en po hen thap lo tu ra an ring tatlat mai ni a bua thak em ani chu a thap chiel sia a ri sian na po a dik vek ni lom ni tin chong te po a chong thei lo ni maya kan thu soi jong jong hi a hre thiam vek mo o chon o ai ti te a soi the tu hu chu tun ma chuan chon in kanu ka pa ti po he fia lo re ke ma ni nga kan hre thiam tur te mayang a en kol tu te na kan hre thiam tur ang hian a soi ve thein khosik puina ron tlak buak ma kharin chong lama achak vak to lo sa ti na ni em ni lo ve
ขสิกปุยอัตลักบวกมาคันมออัตลักบวกมาคันอีจงอาจิตจันนิมิ่งกษีอีจงละมาปนหรสนาอันนี้ช่วยไม่เถอะเสียลูเร็วเร็วที่ช่วยนะจงแบบทั่วมออ๋อป้าไงตรอขตาคานิโนปังดังอังจิคานขสานอ๋อขสานในฉันลูนับปุยในเมียลูในลูช่วยนะป้าไงอะกุมขัดเล็ดจันเวรนี่เฉาจนข้ามีขสิกปุยนะอัติบุยมาจิคานิอัชุทัยะจนอัดดิ้งเทียนโอ้ดิ้งปอดิ้งไหวไหวมั้งโอ้ข้อสิบปีนัดลากบวกนู่ปอเฮียนินอะไรดิ้งอันนี้ป้าไงตะกินกันดิ้งเทียนวะมาเราชูเฮ้เตียงวันชันทีที่มาวะก็เสียมันเนี่ยโอ้วันชันในช่วงนั้นอากาศกวนแบบเทียนนี่อ๋อองเราออกใครคารินกลุ่มขันเล็ดจันเวียคารินข้อสิบปีนี่ตากลุ่มขันเล็ดจันเวียชวนอันกัลเทียนตั้งปุยตัวอินกษีอันเอาปังฮีตักคารินกัลเตจิร์เวตโตเงี้ยนี่อัดทรงน้อยวิวเอ็มอัดไทยนักมีอัดดำเหลามาคานทรงน้อยเอ็มเอ็มซูนี่รู้มั้งดำเหลาในนั้นตากบวกตากาคานินอีอามาฮิจอร์เซ่ผาเวกนิงกัสยาทิ้งอามาฮิกัลฮาร์ชีซิมซิมซูอันนี้เวปะขัตันี่กุมขัดเลชันเวอังอาชูนี่น้าวปางไอตักเตชูนกัลเวกตานี่อ๋อตั้งปุยน์เอเวอร์ริสลักชูนอ๋อมาเราจะเอ็กลาซิร์ทันทีนั้นจะขอสิกปุยจนรันตลักบวกตาอัตักษาเอฟเฟกต์รันนมทันตาที่นั่นมาพ่อเห็นดินละมาหาสัตว์นั่นเนี่ยเราพ่อเราเนี่ยเบรนกษีดินทีร์ดินลุยทีร์ก็ตุ่มพ่อเห็นยาเราทองชิมขอสิกอันไหนหนัวตัวจู่ๆอ๋อที่ชัวขอสิกอันไหนมาชวนเราปังปังไออังจิหินอัตตรงเทียตรงอจิร์ชัวอันดิ้งเทียอันบกวักเทียอักลเทียสิเสียทับปางไอ้ตะกินอมตินานิตาที่ชัวดัมโดอีน่าอินหันกลปุยะชัวริงด็อกเตอร์ตะชัวอับเปียนหรือมาจังอันยังอันหันติดลัดไม่ขะเคปโอมักกติเวดูลักอันเนี้ยอันเชฟูบักเหลวเงี้ยอันนี้เลยอังติงเงี้ยอินเอ็นกอลชาวดันดัมโดอีน่าชัวอินหันกลาดำด้วยนะกันกะลาชวนินไอซอลกันกัลกันเซิงอ่ะอ๋อเอไอซอลกันกัลขานินกันินแอนติร์ตาเตียนเตียเซิงหมอมเหลาตาเนี่ยด็อกเตอร์เตะเอเอ็กซ์พีเรียนซ์อันเนี่ยอันเอ็กซ์พีเรียนซ์จังอ่ะดำด้วยมินโจเตะจงหงจุกันเปตามอ่ะชวนจุ่มขัดจูไอซอลอ่ะชวนินกันดีเลยนี่ซิติสแกนเต้าจุ่มมินที่สับรู้กันเตียนมาเสียเตียนมินช่างด็อกเตอร์ชวนซิติสแกนพอดีละอีริลรูนางอัทโรคีอัจเจเวกโตเตอัสไซดานชวนมั่งชวนทอกจากนัดดำโดยเตมินโจตาอาตินเองเราด้วยนัดดำโดยเตมินโจตานี่เทอราปีด็อกเตอร์จังอ๋อชุมีเทอราปีด็อกเตอร์จังกันไหนที่จังเฮียนจูดำโดยกันไหนที่จังชวนมั่งอันบ่ายอันมาไอ้เนื้อส่วนอันส่วนผ่านนิ่งก็เรียมั่งกับเป็ดชนส่งตลอดจนอีกันอินการ์ลาทีนอัฟฟอนนัมเบอร์ค่ะกลุ่มนี้ลงบกแน่นอนโอ้ฮันอินฟอนเลตูร์ปอนฮันอินรอนเลตูร์ปอนกันเทียตกลุ่มนี้ทีเชียนอีมองฮีทีเชียนรอนเบ็ดโชว์เตียลเตียนโอ้ทีจวารินหุ่นดังดักตัวเตะมึงเลยดักตัวเลยไอโจลดักตัวไม่บอกว่าหุ่นดังเตะอินปันเอ็มโอ้ปันทีแล้วมึงเลยเห็นก็ที่ดักตัวคารอนชาวมอมโอ้ชุดชุกันว่าปันตาชุดด็อกเตอร์ชวนกับฮาร์สัตนาคัสไซต้ากับฮาร์สัตนาโอ้เต้ปอบเบงฮักกัสเซนตามอ๋ออันนี้ชวนอีกไอ้เอ็นฟงฟงข้อสิบปีทั่วกันรู้ตอนนี้ให้ติดตาโอ้ชวนนักสวยยังชวนมีเทียนชินคาร์โลมตานี่อีชุนละมาชวนอัทรวกเฮียสองเตะอามาฮิตาลบวนบวนงาจานละมาอามุทิลนู่ชวนอารอนนอร์มัลเวทีเตียป้าไงตะกินมุเวทียังคารันเตียอ๋ออาศัยยังเจ้าชู้เนี่ยจานละมาชวนกันบุยเอ็มเอ็มลงอ๋ออาจารย์ชวนอีข้อสิบปีน่ะอามันตักเตนี่เราชวนข้อสิบปีน่ะอามันไล่ตักชวนจานมุดโลเตกันงามอ๋อการอาการตัวนี้ปนกันมุลงอาจารย์ชวนอัตลังปุยนสอมประคัดสอมปันอีกันเซ็งตลังปุยนี่ชัวอาวบุยคลาบเวอ๋อติดชวนส่งน้อยเฉาต้นเสียให้อามาให้อาเจอร์ใช้ตัวตูนับให้ชวน
เอ็มติงเงทุนหายอะเต้ดำดอยนะหันกลปุ้ยเต้อมเลเอ็มทุนหายที่ไม่ละทำมาซาข้านี่ไม่ก็ที่ดร.กันปันสมองก็ที่ไล่ลุงเลี้ยงให้นอนสูงตาอาดำดอยจบปุ๊บจู่กันไปเทลงอะไรกันไปเทลงนี่จู่มาติงเงอาคดสิกันไอจู่นลูกเป็ดสู้ขารุนเตี้ยมองอ๋อคดสิกันเอ็งมาไอที่บุกซีโลอันนี้เฮียตินโจโจ้เราเฮียทับทุ่มเวลานี่ตัวช่างเลยดูน่าเฮียนมั้งอ๋อดูน่าตักเฮียนมั้งอ๋ออืมจมูกมาละเอโลนะเฮียทับทุ่มเวลานี่ตัวช่างดีเวลเตะดีเดียวอืมบ่งเตะอังซีอ๋อเตียงองค์ข้ากันไปตาตินอัตลังปุ่นอัฐาเฮียอืมอีอัฐาละมาเฮียนไอเอฟเฟกต์ดิบเร่งกระเสียมองชวนอัจฉริยะที่ปุ่ยบล็อกตัวอันนี้ไม่ทิ้งกันที่เอียหารสัตว์มั้งที่เล่มซุ่งซุ่งเฮียหารสัตว์นี่ชูฟังจนโซเทปโอ้ยไอไอที่ลูกพาเรียนบอกว่าตัวนายเฮียจงเตะอาเซียมโอ้กันเบียดชูอาเซียมารอชูมินช่างถ่ายตัวลงนี่ชูแสดงจุงเบียก้าอารมณ์ซงหันสวยอะหันนุยเวลังซีเตะเฮียเอ็มนุยซุกจังชวนนี่อ๋อตุนมาที่ชวนเฮอหิมจ้องกันสวยชวนนั้นวิบุญบุญกันเสียเทียมจ้องตัวนี่มีดังเสียนั้นเสียมแค่รู้แกนี่จังกันเสียมทั่วเห็นกอลตุกันนี่บ้างอ๋ออาศัยยังข้ากันมันเทียมทั่วนี่ชวนอ๋อมาปนอ๋อมาเราจะตุนหัวชวนชุดเตียงชุดอัฐิตอนนู้นตรงแบบประมาณให้ตัวนักกุมสริไลนี่อ่ะอรุณปุ๋ยเตจุคลายอ่ะอันเลี้ยงอาชินเตอันกุมสับตัวอันนู้นแหละป้าฮีอาเชียเจ้าเอ็มติไม่ละอามิดแมงฮีอาชาเอ็มอาฟีเอ็มอาฟีอาชามินเชียเชียมอ๋อเอาวะลมอมเฟอให้อาโซอาเจ้าโซอามุดเหลวหินสติยังเฮ้โซนามีอมโอ้จังเฮ้ฮันตอบสวยชื่ออันนี้เวทีน้ำมาเราชูเรียนยังไงลงมินิอะไรแบบมินิมาอังบอร์เวลนี่ทีนตุนหัวเพื่อนนัดตักสายอัศริงมองข้อสิกี้อันนี้เร่งนี่เบริงก็เสียแล้วก็ปุ๋ยวิโอโซอักเกสติเตโซนินอัติเชียเฮทีนเวโก้และเวโก้ละอักุดโปทิลลักเทียมันทิลลักเตะฮีฮาร์สตัมมองตุนหัวเพื่อนอิมองนักกุดอักคงเอ็งโลอักกุดเลยอักเกเทคงตะเวกตาตุนมาปนบันซุงซุงเทียชูนี่ลงที่ซอนินรักแรงชินไม่มีจับอังเด็กแต่เห็นอมแรงอะไรฮีอ๋อเสียงมาติลตุกนี่เบรนก็เสียงมั้งเตียอมตีฟักไหนนะกันเสพบิ๊กซีโลกันนี่พอเห็นมั้งอ๋อสัตย์เดียวเลยอลูสัตย์เดียวเลยดีกันเลยเร่งมัดไม่เจอนะก็ที่อ่ะพันรีฟาร์รีฟาร์ทัวร์ส่วนมั่งมาเราชูกันซุ่มในนัดลินซีโลกันกลับปุยเทโลนี่อ๋อแล้วมันคงจะตักเอ็มโออาอูฮิตูนักกุมจัดไงอาอูฮิกุมเรียดกุมกู้มังเทพมั่งอ๋ออาอูไม่ปากแง่ไม่เชียร์ไม่เชียร์อาดัวเต็มอ๋ออันนี้ดัวเวเร่งที่เห็นอภิเทียนนั้นเอ็นคนเดาจุดเนี่ยอภิเล็กกันซุ่มกูเห็นมันเห็นกันเอ็นคนละนี่ไหมมันที่ไม่ละอัตลังปุยนอภิเฮริมเดือบระอินาคันนุ่มแหละเก็บปนกันหลักโชคกันมาเต็มหุ่นเจรหันชุดตีรจีปนิวักเราตีนันมอตุนัจุนไออีฟานูและในจุดจางอาเซียรินและน่าอินเอ็นโกลชาวน่าเตะและทิลดักตั้มตักเตปอสวยดูและในเมทัยอาตัวพนันกำลังสวยสักเลยละก็ฝันว่าอาทิตย์ชวนินกัลเวทให้ตัวเมียกังอายาข้อสิบปุยทัวร์กัลลูตันอีติก็เสียมาชวนินเอ็นเอาปังปางอายังตะกะลูทั้งเลียนตัวระก็ได้ใช้เวนี่กันเรื่องอีป้ากันนี่ชวนชุกันนี่เวกินกันงะนาวเตะกันโนเอ็นโกลโชนี่ชวนอ๋อกันตุ่มจูอันกัลเทียอันโนทันเรียนข้านี่มาเราชู
กุมขัดกุมเฮรอนิชวารันกัลโลชกตะนะอันปรสอมตะนะมารอชกะเบยดงดูชวงลงกะเรลือเฮนิเบยดนละกะนี่ลงนี่ชุงอออกัลเวเทมเมนติเรลือกะละเนตากันแอนติรามารอชด็อกเตอร์กาตังกะเสียดมุพนกะละเบยดงชวงลงนี่ชุงเบยเสนาละเบยเสนาละอมอเบยเสนเนยินเสียมตักมาเราชูตุนหูให้เตียงก็หูตากาชูนี่ก็ไปสีนะติค่ะอีอับโบว์เวทีลเตียงนี่ก็เสียมอ๋อทิ้งอันนี้ฮีตุนหูไปชูนี่มุดเที่ยวจ้างงาโซก้าทิ้งจันขวดทักทักกันบุยจ้างตั้มนี่ไก่ก็ติเมียมมีโซ่ส่วนไก่อันติเมียงให้มีครัวอากุศิกรีนุทีอ๋อให้เตียงเห็นอากุศิกรองสารชูนี่ไก่นั่นสักตะกะไก่ที่อ่างตานี่อ๋ออย่าจ้างไปชนกันอินชันมันลองอ่ะตีจูบขบเพียงนักไก่ตาทิ้งกันหูเล็บปะที่ให้อันตรตัวมาสตาร์ชุ่มชุ่มมือรู้กติปนมินมุดชันดูละยี่จันควัดทักทักเต็มมินเวนปุยอันฝักคำกติกันนู่ปุยน่าวพมันเนี่ยมารอชูอันนี้ปุยเห็นมินจอยออกมาอ๋อยี่อันชุ่มอ่ะปุยเห็นเงี้ยนู่เลปาเทกันปุยเทปนิมาเสลอมทุสุยตัวตั้มตะกับบ้านนินกษีมอ๋อทิมกันุเทกับปาเทพิจุตัดสักโลงวยงวยอ๋อขานเนี้ยกับปาพิจุกุมสมสริเปลตัวนี้กันุเทปจุติจุมินจันขวบไตเร็คเข่งๆมินละแมนปุยเทฮีกับล้อมแม่ไม่มาจ้างพิจุนันนี่ปุยโอเรสปุกันินเปลเลทินอัดสักตัวรินอ๋อยินเชนอมโคเวงเทและกันโกฟังเทเล็กโกรันดังดังกันแวงชุ่มโกรันต้มตะกั่งเทปอมินจงใจสักะอันชุ่มอ่ะเทปอนลมทุสวยตัวที่กัดบัดแรงกระเสียมอ๋อยี่เองไงประเทศนี้นะเริ่มมาติชวนกันระดมถี่ทั่วประเทศทั่วก็ดับตกลงไหมจู่นี่ใช่อ๋อนี่ไอ้คอยคลาครับไม่อาจจะเสียปอเอ็นเสือออกมาเอ็นปออันรวมเราคงเล่ามาชวนมารอจูอะไรนัดออกมาปีแหละปูดูแหละป้าเต้นดูตะกินอินเอ็นโกลาที่เห็นอารมณ์อมครบไหมอ่ะเกนี่ปออินจงใจนะอาเตปอกันเราใช้เสียละไงจวนโรเจอรี่นี่ไออามาโมเต้เราเลยเวน่านั่นเองจูเฮ้ยปอยสาเตรียมเต้เฮ้ยreal life งินหากันหันซะนังเจ้อะไรเฮ้ยอุกากะกบุลาทัวกับปูไออิตินูฮีเฮตียงฮีนี่ไม่เสียสวยตัวตั้มตะปูอินเดียนกระริงนี่เฮติเฮียนั่นนี่ทำไม่เสียนี่ที่นักขันฝปายนะสิตาคำคันด็อกเตอร์เอ็นทีร์ถุงจามเจ้สวยตัวก็ที่ด็อกเตอร์เทียมลุงเลี้ยงเขาจมกันว่าเจ้าขันข้าขันเฟียตะขึ้นเหม็นเสียละข้าข้าฮัลโหลใช่ที่นี่กระเทียมท่านชูชวนอาจารย์อัตวะข้าส่งตาเทียจานาเวทุงรถวันนี้เนี่ยนี่อัตวะข้าฮัลโหลปังไอ้ตาเทวะอันเทียข้าข้าที่ขึ้นกระเทียมชวนอาจารย์ที่เห็นอะไรข้าข้าตาลวกวกะอาพี่ไปชูอาพี่ฮีอาดูเบระเฮ้อาป้าฮันยาเก่งอาปู่ฮันยาฮันวูอาดูจอกข้าพี่จอกฮันเดมาเสียพี่ก็ลงอุปาเวียวต่อเสียอาหาเทเล่เมียเดียงข้าเนี่ยมารู้จักนักข้าเฮ้ยนี่นี่เฮ้ยเกมินเฮ้ยขวัดที่พวกเราได้ตาข้าขันอัดวกพวกเราป้องไงจงที่พวกอันนี้กันนะชูชูด็อกเตอร์อินเอ็มปอนิเซ่เหตุใดที่เขาต้องจะยินดามเทลวังก็เพราะแกรู้จุกลาดินมินทิฟราฮัมมารุจูอันฟ้าไปนะสวยตาคังคันสักเทเทขันนิเซขันนินักเรียนสีลวะที่ขันขันอมตะทบขาฮันยะมารุจูคงสันโฮเทนมินเราจงจ้าสักเทลเทปะเงี้ยนี่อาบ้าเอตุรตอกที่ชูมินเป็นเด็กคนละลำตัวเสียจะพัฒนาการบ้านกษีอาบีบีซี
อาคารเสร็จทำไมละก็ทันปากกันเนี่ยเช่นกันเนี่ยส่วนไอ้พอลดังไอ้คือพิเศษแต่เป็ดมันจะเรื่องก็สันเจ้าก็สันดังดังที่ปกันมากันเรียนอ่ะชั่วโมงที่พอชั่วอันรุนกลคมาที่แต่ปะอ๋อไว้เมื่ออังจงที่เป็นที่แต่ปะมันเปียอันชั่วอารมณ์ทุสุดทุตับตะกันบ้าอารมณ์ทุสุนะนี่งานเสร็จแล้วที่ก็กันสุดว่านี่ไอ้อาการที่รัวจนไปต้นมาชั่วอุ้มหนีไหมอาจารย์ชั่วอามาจีที่อันนี้อะอามาเราชุดตัวไหนยังที่นี่เสียงเฮ้ยเฮ้ยพายละมาเดี๋ยวหันกัลที่ดินมันละดินนี่ต่างเสียละยี่อัตราที่พกหันเราเสียงทำไมที่ที่ปนกันเดี๋ยวรัวมาชุดกันดูทุสามฟังที่ปนไม่ที่บอกอะปนเสียละประเทศกูตะขลังตบไม่ให้อาการต้องใจนับปกติวิธีทำจำนวนตัวเรียนก็ดีละมาจุจำนวนเรียกในส่วนเอ็มติตุขานเอามาที่ชวนการเรียนรู้ว่าเอ็งที่ตุนมาบอกเท่ากันนี่ข้อเวลคุณรวมตัวรำที่มันกันอมล่ะที่ไม่ตุนเองมันเวกันนี่ชวนชวนนั่นป่าการเนี่ยนะอมไอชวนอีเนี่ยนะอมอาจจะชอบกันอันนั้นมาที่อัตวาร์นั่นสิไม่ก็เดียวก็หลานโตอ่ะมันจะไปเชื่อหงายนั่นไว้นี่เช่นอันนั้นนะคะลักษากินอะไรละอมละมันน่าจะสักค่ะปัจจัยเนี่ยนะพอลบทุสิตรตั้มตะคอมันเลยปัจจัยเนี่ยนะลบทุพกัสไอหมดนู่นเช่นโอระนู่นเช่นมันเราจงใจสักจริงอ่ะนี่จานะพอฮะจงใจอินข้อมะฮะมันเราจงใจสักพกัสขัดยังคันก็ส่วนทั้งที่มันเราต้องการสักอารมณ์เลยอ๋ออะไรอารมณ์อะไร